跟住你咪再攞錢。人渣反骨看盡作假，肥媽好直接發貨去賣。仆街仔你好丟架，花生冰蟹入英巴，你部提款機足80啦，你雖是人皮臉瓜，喪心賤格笨得差，千夫所指冇花架，你個畜生太唔易馬居人渣，打白永漢天授佢未怕，要做到80貼錢人你花。永漢貪手板，傲慢冇收殘，上班話不慣，供養盡靠爸爸，老人家承受重擔，自私態度閒慢，未有分壯閒，暴力說兇殘，各方盡借貸，家燕媽媽共肥媽來勸諫，莫將老父為難。唉，論信譽反路，天境惡定要懲奸，良知埋沒慨嘆，未選正路來行。李永豪、李永漢本孖生，該愛人自說弄年怨孤單。容忍有限，李永豪定要推翻，經濟斷纜，穿過難行，無業幹，可有機會去踎奸，做屋一間，不顧食養家。歡迎大家嚟到苗疆愛填詞，請俾個 like， 留個言 ，share 我嘅片，同時可以免費訂閱我嘅頻道，記得撳埋個鐘仔，咁我有新片就會通知大家噶啦。由於 YouTube 對二次創作嘅規限，我呢個 channel 舊曲新詞創作嘅模式要生存其實好困難。換句話講，係唔能夠透過廣告獲取任何嘅利潤，而 Superfans 亦都被停止使用。如果大家想支持我呢個 channel 嘅，可以用 PayMe 或者支付寶掃一掃 QR code，亦都可以經銀行過數。我嘅動力有賴你哋嘅支持。